It's Friday, which means another episode of Treasure Map. Before we start, I saw a picture of them in military uniform. My heart, soul, and mind are not ready for that, and they never will be. Before we get into this video, if you guys do end up enjoying it, don't forget to smash that like button. If you'd like to see more videos like this one and become a legend, don't forget to subscribe to the family. All right, let's go. Hana, do set. Let's go. I can't believe my eyes. I'm going to eat. 대박 사건. 아니 케이크가 나 같아. 그건 아니에요. 저 같아요. 이거 꼭 드셔야 됩니다. 진짜 아직 안 먹어봤지만은. 베리엣. 얘들아, 자. 와우. 우와. 왕관. 한 명씩 한 개. 프렌시아시. 한 명이 한 명이 먼저 먹고 리액션 해주세요. 오케이. 정우. 한 먼저 먹어. Let's get it. 호호. 야, 저 진짜 주소 쓰지? 녹차, 녹차, 녹차. 한 입. 어때? 야, is it good? 아니 이게 리액션이 필요 없어. 아 진짜 먹어봐. 아 근데 좀 아쉬운데. What was that reaction? 아, 아니라, right. What was that? 귀여워. 귀여워. Oh my god. 뭐야 이게? 어? 집중 집중 attention. 아 영상이네요? 이번 익산편이 조회수가 100만이 나온다. 와우. 그러면 부산으로. 아, 나왔다. 나의 홈그라운드. 오 마이 갓. Throwback to blonde Jungwoo. Oh my goodness. 부산으로. 아, 나왔다. Oh my god. 나의 홈그라운드. 자, 다 우리 나와. 야, 정환이. 야, 부산 가네, 부산. 그러니까 익산. 부산 가 우리? 야, 왕수! 근데 진짜 진짜 가? 이래놓고 옆방에 뭐 부산처럼 이렇게 바다 모양 꾸며놓고 해운대 있고 막 right. 아 근데 부산 가면 뭐하냐? 남자애들 12명이서 포켓몬고 자라도스 잡을 수 있어. 어? 야! No! 캠파이어 후쿠오카라 어? I really want to try that. 일단은 Let me know in the comments if you try it. 더 알아보고 우리도 막 찾아보는 걸로 하고 여기 오늘 우리가 여기 온 목적을 달성해야 돼. 아 젠틀몬스터. 젠틀몬스터는 뭐야? 빵! 안경! 선글라스 가를 맞아. 선글라스 아이가! Yes, Choi knows. Choi knows. Choi's probably got a whole collection of sunglasses. 우와! 사실상 이런 게 진짜 멋있는 거거든. 사실상 30대, 20대 남자분들은 이런 거 쓰셔야 돼요. 야, 잘 어울리네. 오! 젠틀몬스터가 이런 곳이에요, 여러분. 여러분들, 안경이 안 맞는 저 같은 사람도 안경을? 와우, 그냥 여기까지 얘기할게요. 말이 더 필요 없는 것 같아요. 안녕하세요. 오늘 담당 교사 소정환이라고 합니다. 네. 와, 진짜 재미도 없어. 와, 진짜 큰일 났다, 오늘. I'm screwed. 안경을 안 써봐서 잘 Very junky. 이것도 괜찮지 않아요, 이런 느낌? Stunning. 어때? 귀여운데? 어, 근데 나 멋지다. Junky is just so cute. No matter what, always so cute. 진짜 중요한 것 같아요. 저는 여기서 학과부터 눈에 띄었던 게 하나가 있는데요. 뭐요? 바로 이 제품이에요. 이게 말이나 되냐고요. 지금 이게 여러분들 뭐라고요? 결국에 I prefer the other ones. 이 제품이 나와야 된다는 말씀이죠. 아사히 형. 저희 팀의 비주얼을 또 맡고 있는 한 명이죠. Y'all are all visuals. 어떡하냐? Y'all are all visuals. 가세 뭐 멋진 척이라도. 아, 형. Asahi, I love, oh my god. 아버님이랑 똑같이 쓰네, 지금. 아버님이랑 똑같이 쓰네. 아니, 좋아. 아 진짜 아버님 젠틀몬스터의 장점이 뭔지 아십니까 여러분? 펜시가 없습니다 제품에 선택지도 많고 지금도 멤버들 보시면은 각자 약간 추구하는 스타일이 다 다른데 그 모든 게 다 여기 안에 있어요. 이야 여기 Choi is a fashion expert as we all know. 제가 본 기분이 좀 하나 잘 빠졌어요. 오 너무 좋다. Oh my god, he looks so good. 아 나 이래다. 요 와 이거야? 뭐든 이거야. 정답은 이거다. 이 셋 중에 뭐가 제일 예쁘세요? 이게 마시오 형이 또 패션 쪽으로 또 되게 관심이 많기 때문에 저는요 다 좋아합니다. 역시. 근데 그 중에서도 하나만 고른다면? 근데 이게 제일 예쁘긴 해. 근데 이거.
원작자야. 쌍 원장 아니에요? 젠틀먼. 이렇게 지나가는. 옆으로 지나가. 이렇게. 좋았어. 하나, 둘, 셋. Oh my god, screenshot. 여러분, 부산에서 만나요. Coming soon. 부산에서 만나요. 무야호. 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 Dang. Okay. So I saw a couple of screenshots on Twitter in them in military uniforms. That's why I said what I said in the intro of the video. And this is making me really nervous. Are they doing like training? They're still so young. Hey. 진짜. 정원. Oh no! Oh, that treasure map banner, beautiful. You can fail but never quit. Oh, that's scary. Look at them decked out in their sunglasses, pretending boot camp. 아 어쩐지 사복으로 입고 하시더라. 아, 잠깐만 나 무서워. 어떡해? 그니까 부산 아니에요? 아, 선임한테 예쁜 반응 한번 보여드릴까요? 진짜 부산이죠. 부산 아니야. 부산 아니에요? 뭐 어떻게 해야 되냐? 자, 동원다 따라한다. 동작 그만. 동작 그만. 움직이지 않습니다. 동작 그만. 동작 그만. 사열 중대를 주무인다. 따라한다. 실시. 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 동작 그만. 동작 그만. 교관이 어떻게 집합하라고 그랬습니까? 사열 중대 다섯 명이. So they're going in like full military mode. 걸어 다니고 농담하고 오른쪽에 있는 축구골대 돌아서 왼쪽에 있는 축구골대 돌아서 뛰어가. 야, don't be laughing. If not, it's gonna make you do it again. 오른쪽에 있는 교육생 손 들면서 기준 크게 외칩니다. 기준. 기준. 양팔 간격으로 벌릴 겁니다. 10개 벌립니다. 넷. 립. 바로. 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 여러분들 서울에서 내려온 트레저 맞습니까? 립. 이 시간 이후부터 긍정의 대답을 할 때에는 악이라는 대답을 할 수 있도록 이해됐습니까? 악. 목소리 작아. This is making me nervous. 교관이 듣기에는 열정 넘치고 하고자 하는 의욕이 넘친다라고 들었는데 여러분들 움직이는 것이 아주 마음에 들지 않습니다. Oh my god. 감사합니다. 10초 주겠어. 몇 초? 10초. 목소리 분량 5초. 몇 초? 5초. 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 야. Oh my goodness. 이거 무슨 일이 난 건가? 이게 무슨 날벼락이냐? 지금부터 올라가게 되면 계단은 우측으로. They're actually okay. 네. So the way they're handling this is like actual boot camp. Like the soldiers, the sergeants are actually like treating them the way they would treat, you know, trainees. People that go to the boot camp. That's insane. 대답 뭐라고? 어? Oh my god, so they are, oh. 안 살 수 있는 길 해야 되죠. 빨리 차! Oh my god. 분할까지 완벽하게 착용을 하고 지금과 같이 서로 마주보고 차렷 자세로 대기할 수 있도록. 네. 아, 아. 얼마나 빨리 움직이는지 보겠어. 실시. Don't laugh. 보자 그만. 저양, I saw you about to crack that smile. Oh my god. 사이가 됐든 교육 훈련을 받기 위해서 이 자리 있는 이만큼. 100% boss. Yeah. 의지를. YG said, let me throw you guys in. 우측 토닝을 절도 있게 직각으로 이동할 수 있도록 계단에서는 뛰지 않는다 했어. Don't be walking like that. That is gonna make you rhyme. 계단에서는 천천히. 맞습니다. 자, 서 있을 때 기본적인 자세 설명하도록 하겠습니다. 교관 시범. 여충 쇼. 시범이라고 그랬어. That's so cute. 해보겠습니다. 여충 쇼. 아, 총화 차려. 뒤로 돌아. 하나 둘 열쭉 차. 뒤로 돌아. 가수분들로 Hear them doing choreography. I'm kidding. 경호 포함까지
나름대로 하나의 팀을 만들기 위해서 이곳에 모이신 걸로 알고 있습니다. 팀워크가 과연 뭔지 우리 아사히 교육생한테 한번 질문 한번 해보겠습니다. 우리 아사히 교육생은 팀워크가 뭐라고 생각하십니까? 팀워크는 아사히? 팀을 합쳐서 The 필요한 그런 능력이라 생각합니다. 서로 배려하는 마음이라고 생각합니다. 내가 좀 힘들고 어렵다 하더라도 우리 테레저 팀들이 하나가 되어서 오늘 하루 우리 테레저 교육생들이 하고자 하는 의지의 내용의 목소리 한번 들어보겠습니다. 아! 첫 번째 개식 훈련입니다. 먼저 종대와 횡대를 설명하... 바람에 날려가지고 죄송합니다. 2열 종대를 한번 써보겠습니다. 2열 종대 해줘봐요! 제우생 sorry. 기준이 두 개 써야 됩니다. 아! 기준! 자, 따라한다. 동작 그만! 좌양! 좌! 하나, 둘! 둘. 목소리 작아. 반대로 교환 쪽으로. Oh my god, 우야, you guys. 우야! 우! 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 하! 둘! 따뚱! 웃음이 나오지, 지금. No. 죄송합니다. 진지함이 전혀 없구만. 뛰어간다. 실시! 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 Oh my god, 지훈! 하나, 둘! 목소리 작아, 좌양, 좌! 하나, 둘! 하나, 둘! 하나, 둘! 하나, 둘! 하나, 둘! 잡으러, 나란히! 다음, 팔을 뻗었는데 옆에 사람이 없다. 팔을 내립니다. 악! 옆에 사람이 없는 사람만 팔을 내린다. 자, 여러분들 이것으로 아주 간단하게 제식훈련 동작만 통일을 했습니다. 하나, 둘, 셋, 넷, 다섯, What? What are they doing? 팔짱으로 마지막 구역은 화이팅을 끝낼 수 있도록 하나, 둘, 셋, 하나, 둘, 셋, 셋, 하나, 둘, 셋, 넷, 하나, 둘, 셋, 다섯, 하나, 둘, 셋, 다섯, 하나, 둘, 셋, 여덟, 하나, 둘, 셋, 넷, 다섯, 여섯, 아사히. 일곱, 여덟, 둘, 아사히. 둘, 셋, 넷, 하나, 둘, 셋, 넷, 하나, 둘, 셋, 넷, 화이팅! 손 올려. 바로 하게 되면 신속하게 자리 자세할 수 있도록. 정마. 준비! 아! 바로! 초이! 목소리 작아, 준비! 아! 거기 있는 교수님 왜 구령 안 내나? 뒤로 교관님한테 뛰어가. 기사폭발 할 겁니까? 둘! 잘하자! 잘하자! 목소리 작아, 하나! 목소리! 잘하자! 아, 싸이! 잘하자! 하나, 둘, 셋! 셋! 하나, 둘, 셋! 넷! 하나, 둘, 셋! 여섯! 하나, 둘, 셋! 아홉! 하나, 둘, 셋! 파이팅! Is he dancing? 자, 박정우 교육생! 교육생 박정우! 그렇지, 이쪽으로 뛰어나오세요. No! 자, 교관이 지금 열정을 모르는데 박정우 교육생이 아주 잘하고 있어. 목소리도 크고! Oh. 아주 잘하고 참여하기 때문에 Period. 박수로 한번! Yes! Yes! 자, I was clapping before you even told me to clap. 고개 들어. 모발생! 시작! 하나, 둘, 셋! 하나, 하나, 둘, 셋! 둘! 하나, 둘, 셋, 화이팅! 보였어, 들어가. 준규 교육생 뒤로! Right! He complimented him and then he had to walk out a little bit. 적극적으로 참여하는 Absolutely 교육생이야. Not. 감사합니다. 온몸 비틀기야, 따라합니다. 온몸 비틀기! 온몸 비틀기! 철도 있게 한번 보여줄 수 있도록 준규 알겠습니까? 아하! 3회 시작! 하나, 둘, 셋, 하나! You got this, 정규! You got this! You got this, King. 둘, 화이팅! 와우. 어허. 다시 하나. 하나. 무릎 쭉 펴. 하나, 둘, 셋. 하나, 둘, 셋. Very it. 하나, 둘, 하나, 둘, 셋. 하나, 둘, 셋. 아사히. 뛰어가. 응. 좌양좌, 좌양좌. 한 사람 그 현장을 안전하게 유지. Oh my god, the wind! Girl, you best tie them down before they go flying. 나서 뛰어서 화장실 출발.
다음 출발! 둘, 출발! 하나, 둘, 둘, 하나, 다음 둘, 출발! 하나, 둘, 출발! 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 와, 서울 바람이랑 틀리네요. Why, what's happening? 이따 여기 서 있는데 이거 날아가가지고 이렇게 뛰는다. 깜짝 놀랐어. 허리 펴봐. Troy, I love you so much. 이렇게 말로 몇 킬로야? Literally love you so much. 어, 저 50. So much. 56? 좀 많이 먹어라. 네, Wait, what's happening right now? 많이 먹어라. 네. 아. 자세히 장갑 끼워. 네. 감사합니다. 트레즈. 아니! 따라한다 유격 교육장. 유격 교육장. 아! Oh my god! Go, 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 go! 응원 안 하나? 예! 예! 현석이 형 화이팅! 정우야, 강아지! Oh no! 가자! 화이팅! 화이팅! 아니야, 강아지야! 아, 사이! 야, 올 같이 가자! 사이야, you got this, 아사히. 소정아리 최고다. 화이팅! 사이야, 다치지만 마라. 오~ 아, 확실히 달라, 정한이야. 오~ 아버님. 가보자. 화이팅! 멋있다. 오~ oh my god, the head and head. 기어지게세요. 다치지만 마. 오, 준비. 빠르다. 그거 지훈. 오, 지훈. Damn, they're close! Come on, come on! 하고 싶은 말 있습니다. 나비처럼 날아서 벌처럼 쏘겠습니다. 화이팅! 화이팅! 출발! 게렛! 오! 야, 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 야. 천천히 가, 천천히. 빨리 가는 게 아니야. 정환이 이 세상에서 멋지다. 하늘에 나는 남자. 패러글라이딩도 했는데 못할 게 뭐 있습니까? 극식 최연석 조준석! 지금 가장 생각나는 사람! 컴온 최연석! 지금 출발한다! 시작! 엄마! 아빠! 트레저 메이커! 동생! 출발하게 됐습니다! 화이팅! 비 온다! 비 온다! Oh, not the rain! 지금 비가 와! 아, 엄마! 준기야! 준기야, 화이팅! 화이팅! 너네들이 있어서 행복하다! 무서워. 안 무서워. 안 무서워. 아, 다리 지날 것 같아. 현석이 형 할 수 있다! 야, 야, 다리 지날 것 같아, 잠깐만. 쥐가 나도! 끝까지 잡고. 헬멧 차고. 고생했어! 고생했어! 보고! 규시행 도형! 도와주십니까? 먼저 양. 자군요. You got this though. You got this. 손 한번 들어봐. I'm afraid of heights. 아까 고성 부진인데 갔다 왔어? 네. 잘했네 그럼. 너는 이제 고성 부진 환자 있다면서. 네. 너는 가면서 트레저 화이팅 하고 계속 외치면서 한번 가봐봐. 알았지? 네. 응 그래 그래. 아하. 내가 패러글라이딩도 했는데 이거 하나 못하겠습니까? Period. Come on, Troy. 뭐하나 멤버 사랑해. 멤버들 뭐하나 지금. 못할 것 같아 내가. Yes you can. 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 진짜 무섭다. 준기야 준기야 발 이렇게 와 이렇게. Jumpy, you got this. 어? 사랑해요 멤버들. 사랑해요 멤버들. 트레저. 저 멤버 이름 뭐야? 김준기. 준기야 빨리 오라 그래. 김준기야 빨리 와. 준기야 빨리 와. 준기야 느리다. 준기야 빨리 와. 준기야 하루 종일 걸린다. 준기야 내일 가겠다. 새벽 되겠다 일어나. 어 무서워. Let him be. Let him be. 앉으면서 팀 와라. 일어서면서 빨리 와라. 하나. 팀 와라. 둘. 빨리 와라. 하나. 팀 와라. 둘. 빨리 와. 목소리가 작아서 안 오고 있어. 하나. 팀 와라. 둘. 빨리 와. 다시 앉으면서 트레저 일어서면서 파이팅. 하나. 파이팅. 트레저. 아, 아주 잘했어. 감사합니다.
마시오! 빨리 와라! 마시오! 기다려! 빨리 와라! 미안해! 엄마, 아빠! 전화 자주 할게! 전화 자주 해! 우와! 야, 뭐야! 우와! You got this! 어떻게 했냐? 안돼! 정혁씨, 하루도 도와줍니까? 도와줍니까? Let's go! Yes, Jungwoo! 왜 이렇게 미끄러운지? Yes, Haruto! 야! 엄마! Oh! It's the mommy for me! 하루도 정혁씨, 하루도! 화이팅! 박지훈 훈련병 도와준비 가! Come on, Jungwoo! Jihoon! 정혁씨, 요시! 도와준비 끝! 실시! Damn, it is going hard! 야야야, 그러지 마라! 감사합니다! 뭐하나 지금? 마시오 감기... 우와! 아닙니다! 아닙니다! 감사합니다! 기다문 실시! 감사합니다! 감사합니다! 아, 힘들어! You got this, Asahi? Asahi, you got this! Right, I can imagine. 집중할 수 있겠어? 요시, 가자! 가자, 요시! 요시, you're almost there. 파이팅하자! 파이팅! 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 다 왔어! 이게 아사히인가? Yes! 아사히다! 이게 아사히야! 드레 좀 해있고! 조심! 맞아! 그냥 좀 했고 조심이 아니라 Right! 와 지금 뭔 일이 또 이거지? 우리가 대견합니다! 고생하십니다, 아들! 우리가 대견하고 사랑스럽습니다! Yes! 고생하셨습니다! 고생하셨습니다! 어? 어? 아니 왔는데 훈련을 하는 거야 아빠. 아니 이거 약간 꼼수 없어 아빠? 좋은다. 복귀 축하. 복귀 축하. 아, that's so cute. 안녕하십니까. 오. 감사합니다. 살려줘, 살려줘. 내가 우리를 속였어요. We love you, Mashiro. 저 혹시 국물은 안 먹어도 되겠습니까? 왜 안 먹어? 제가 체중 관리 때문에 국물을 먹으면 안 됩니다. 죄송합니다. 국물 한 건더기만 줄게. 어, 감사합니다. 건더기? 건더기입니다. 준규 교육생, 뭔가 이상하다고 생각되지 않아? 잘 먹겠습니다. 어, 아 보이소는 다이. 잘 먹겠습니다. 식기 오하열 마칩니다. 식기 오하열. 식기 오하열. 체력. 오? 식사 시작. 우리의 가장 강하고 멋진 체력만 된다. 감사히 먹겠습니다. 상호간에 대화하지 말고 조용히 식사합니다. 아! Without, that's gonna be a challenge for them. 먹겠습니다. 아, 잘 먹겠습니다. 잘 먹겠습니다. No talking. 야, 아사히 너는 왜 국을 안 먹어? 저 그냥 못 먹어서. 못 먹어? 네. 오 마이 갓. 나 depressed. 너무 맛있습니다. 많이 먹어. 감사합니다. Why did he say that? Oh my god. No. Slowly, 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 slowly. 이 밥을 먹다 말아. 아. 아. 그 욕심이 과했습니다. 죄송합니다. 오늘 감자 왜 안 먹어? 지금 먹으려고 합니다. 피랑 먹으면 죽니? 맞춰서 마무리하려고. 아, 그지? 네네. Yeah, definitely. 식사 끝! 식사 끝!
감사히 고맙습니다. 공동복귀가칩니다. 일렉트릭 축. 원래 오후, 여러분들 오후에 IBS 해상 훈련이 진행이 돼 있었는데 바다에 풍랑주의보가 좀 떨어졌고 취소를 하게 됐습니다. IBS 머리 이어야 되는데 취소를 하게 됐고 오후 훈련 자체도 이걸로 종료를 하겠습니다. 오전에 많이 고생들 하셨고 감사합니다. 감사합니다. Just relax. 뭐 먹을래? 뭐 먹고 싶어? 그냥 센스 거 사왔다 우리가? 현석이 형! 현석이 형의 사랑이면 허그 한 번이면 기훈아! 오래 먹... 준기 형! 성환아 사이 형! 누구야? I'm gonna cry! 정확히 생각해야 되는 게 하나가 있다고 생각합니다. My bias and my bias strike it together. 중심이 되는 날입니다. 오케이. 그러기에 10명을 위해서 다 온 거는 다 맛있을 수밖에 없습니다. 맞습니다! 네, 맞습니다. 아, 걸리지 마. 네. 이 자꾸 이렇게 팔락팔락 거리네. 오늘 아침 기차를했습니다. 머리에서 구르고 날기도 하고 비도 맞고 뛰고 다들 지치셨습니까? 지치신 분들을 위해 제로 한번 하겠습니다. 부어주시죠. 우리 쟁기 열심히 한다. 우린 한 하늘에 태어나 한 지구 안에서 만났다. 우리가 비록 녹슬고 부서지고 period captain 해도 우린 재생한다 period captain 우린 하나다 우리는 하나다 하나다 no you did not no you did not no you did not 하나다 아사히 케빈 크랑 자, 먼저 뛰어. 압력 밥솥 성대모사 하겠습니다. 냉구가 돌 짚는 소리 한번 해보겠습니다. 저는 짱구가 밥 먹는 소리 해보겠습니다. 빠르구나. 저는 스티치 하겠습니다. 핑구 하겠습니다. 무익 무익. 무슨 요시? No. No, they're not. No, they're not. No, they're not. No, they're not. I know they're not. 누가 아사히구나. You must be Asahi. 이거 편집해 주세요. 대신 당했어요. 오! 에이! 에이! 어? 에이! 와, 비 많이 온다. 매점 어딨습니까? 매점 저 앞에 있는 우산이 없습니다. 없어, 갑니다. 계단에서 뛰지 않습니다. 우측보에 약간 오하이를 맞춰서 여기 딱 서서. 야 근데 이거 일부러 이렇게 돼 있는 거예요? 일부러 이렇게 이렇게 나열이 이렇게 돼 있는 거예요? 뭐? 콜라 있는 거 다 쓰이고. 우리 루토는 캔 좋아합니다. 그렇죠. 또 우리 애들이 또 훔론볼에 죽지. 대한민국에 네. 유행어가 있죠. 올때 메로나. 진짜 깜짝 놀랐습니다 오늘 진짜. 우리 엄마는 아직 내가 부산에 있는 줄 알아. 시호가 어제, 시호가 저한테 뭐라 하는 줄 알아요? 저희 다 부산 가는 줄 아니까. 형, 내일 부산 가지. 부산에 살 거 있어? 부산 할 거 많지. 낚시하고 싶다. 그래서. 낚시? 낚시하자고 얘기해볼까? 얘는 낚시 당할 뻔 했죠? 낚시 당했지. 낚시 당했죠. 에이, what's up, dude? 혼난 척 하지 않습니다. 자 지금부터 장기자랑 할 것이요. 원하는 사람은 와서 재롱을 yeah, 물고. Yeah, baby, baby, baby. Oh my god. Like baby. Oh my god. Oh my god. 맛있게 먹으라이. 맛있게 먹으라이. 아 근데 진짜 고생했다 얘들아. 또 이렇게 훈련을 받고 먹으니까 달달하네요. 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 저는 그래도 오늘 저희 12명 모두가 다 용감하고 멋있는 사람인 걸 깨달았습니다. 다들 정말 모두가 하나였잖아요. 저도 오늘 재밌었습니다. 이런 경험을 할 수 있는 게 어디 있습니까? 사회 오늘로서 왼쪽 오른쪽 확실히 이제 구분할 거야? 와 나 진짜 웃겨 죽는 줄 알았다니까. 왜야? Right. Right. 진짜 잘하고 싶은 거예요. That part. 앉아. 굉장히 먼 곳에 오셔서 고생들 많았고 글로벌 스타가 될 수 있도록
열심히 해주시기 바라고 교관님도 응원하겠습니다. 자, 테레조 파이팅! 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 진짜 똑같다. 왜 그래? Got the vocals up. 나? 지금 운동해서 피부가 좋아졌나고. 이렇게. They are glowing. 고마운데. Glowing. 진짜 할 수 있는 사람이 없더라. 방송에 나오면 여러분들 방송 보시는 트네 여러분들 그래 열심히 했다 많이 칭찬 해주세요. 네 칭찬 많이 해주시고. 칭찬 많이 해주시고. 바이 바이. So this episode of Treasure Map is everything. Like, they're so cute. I love how at the end, the captain or the drill sergeant was like, you know, I will be supporting y'all. You know, you've worked so hard to be global superstars, period. Fourth gen leaders, period. But man, that was so cute seeing them all in their uniforms. The amount of screenshots I'm going to be taking, just wait. Before I go, make sure you go stream Boy right now. Stream Boy after watching this video. If you guys did enjoy this video, don't forget to smash that like button and subscribe to the family. You guys don't forget to stay awesome. Be kind to one another. I love you all so much. And I'll see you guys in the next video. Bye, guys.